สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านแสงทองพารวย แล้วก็วิถีเรียบง่ายนะครับพี่น้องครับ ครับผม วันนี้ครับบรรยากาศสดๆ นะครับพี่น้องครับ อยู่ที่ร้านปู่ศรีสุทโธแม่ย่าศรีปทุมมานะครับพี่น้องครับ อยู่กับพ่อเดือนนะครับพี่น้อง เขาจะมาตำลาวข้ามโขงวันที่ 17 มีนาคม 2568 ครับพี่น้องครับ สวัสดีครับ พ่อเดือนครับ ครับ สวัสดี สวัสดี เป็นยังไงครับ หลังจาก ชาวบ้าน เนาะ แสงทองพารวย มื้อนี้ หลังจากมื้อนั้นบ่ มื้อมาขอ ครับ ลาวพัฒนาเนาะ ที่ ครับผม ผ่านมาก็ถือว่าก็หลุดไปแต้มหนึ่งอีกคือเก่า เนาะ แต่เอฟซีก็ว่าถูกหลายคนอยู่ บ่ ครับ แต่ผมเองก็ว่ามันก็เข้าอยู่ดอก เพราะว่าเอาบ่ได้ซื่อๆ เนาะ เอาบ่เป็นซื่อๆ จับคู่บ่ถืก จับคู่บ่ถืก สลับเลขบ่ถืกนำ ครับ นั่นล่ะ ก็เลย วันนี้ก็เลยมาตามต่อเนาะ ตามต่อเนาะ วันนี้ก็ถือ คือเลย ว่าสิ พ่อเดือนจุดธูปไปตัวไหนเนาะ มื้อนั้นได้ ได้ 476 476 467 467 เนาะ เออ ออก 77 ออก 77 พลาดแต้มเดียวเนาะ พลาดแต้มเดียวครับผม พลาดแต้มเดียว มื้อนี้สิมาแก้มือ แก้มือวันจันทร์นี่ ขอปู่ให้ ขอปู่ บ่ต้องลด ขอย่า บ่ต้องขึ้น เอาตรงๆ ให้เขา เนาะ สามตัวตรงๆ แตกสามตัวเนาะ เดี๋ยวนี้เนาะ เพราะว่ามาหลายรอบแล้ว ปู่เพิ่นก็ให้มาทุกรอบแล้ว แต่ว่าหากก็ ลูกหลานเอาบ่เป็น ลูกหลานก็เอาบ่เป็น ไปบ่ได้ คือว่านี่ แต่เที่ยวนี้ขอปู่ขอย่าอย่างสามตัวตรงๆ เลย ถ้าอย่าให้สลับขึ้นสลับลงเนาะ ครับ ลูกหลานก็คือว่าแล้วโง่ คิดบ่ออกดอก คันให้ตรงๆ ไปเลย เลยจะขอบารมีปู่ย่านั่นล่ะ มื้อนี้ดลบันดาลให้แน่ ค่ะ ไป เอฟซีได้มีอยู่มีกินเนาะ ได้ใช้ได้สอยนำกันไป ครับผม ตามพ่อเดือนไปครับพี่น้องครับ ไป ขอไปขอพรกับปู่ย่า เพื่อขอโชคลาภ ขอแนวทางนั่นล่ะ ใช่เนาะ วันนี้พ่อเดือนได้น้ำแดง น้ำแดง น้ำเปล่าเนาะ น้ำเปล่าเนาะ ให้ปู่กินส่ำนี้ซะก่อน ส่ำนี้ก่อน เราบ่ทันได้โชคเนาะ ได้โชค นี่ล่ะ ได้วันจันทร์นี่ล่ะ จั่ง ครับ สิค่อยได้กินหลาย อันนี้เนาะ เอาฟังกันแม่นบ่ วันนี้ผมจะมาขอย่า ขอย่า ขอย่ากันเนาะ ใส่เซียมซีมีอยู่บ่นั่น บ่มีนะ มีอยู่นะ ครับ มี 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 เนาะ มันนั่นมีเด้ โอ้ย ปู่ย่าเอ้ย ย่าก็บ่เคยมาฮอด มาอยู่ดอก แต่ว่าบ่เคยได้มา อ๋อ เอ้ย อันเดียวกันนั่นแหละ แต่ก็บ่เป็นหยัง เอิ้นน้ำถวายเพิ่นก่อน ฝั่งนี้ดีกว่า อ่ะ เอา เอาฝั่งนี้ นั่นเนาะ แม่น จะได้ฉากมัน เพราะมันได้ฉากไงทั้งพุ่นเนาะ เดี๋ยวเหมือนยายว่านเขาถามว่า อันนั้นส่องหยัง โอ้ยเนาะ ไป มันจะบ่มีเล็บ ครับพี่น้องครับ บรรยากาศสดๆ นะครับ ที่ลานปู่ย่าศรีสุทโธแม่ย่าศรีปทุมมานะครับพี่น้องครับ ดีกันนะ โอ้ย คือจีกบ่ได้บ่นี่ เล็บบ่มีซ้ำบ่นี่ จีกยากเลย บอกว่าดึง โอ้ย ใส่ลง ดึงออกเลย ไป เอา สาธุ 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 ขอบูชาน้ำแดง น้ำดื่ม น้ำเปล่า ให้กับแม่ย่าศรีปทุมมาเนาะ ก็มื้อนี้ก็ได้มาฮอดมาถึงอีก เพื่อสิมาขอโชค ขอลาภ ขอบารมีปู่ย่าอยู่ตรงนี้เนาะ จงดลบันดาลลาวพัฒนาในวันที่ 17 เด้อ มื้อนี้ก็ได้มาขอบารมี ขอโชค ขอลาภนำ สามโตตรงๆ แตกสามโตเด้อปู่ย่าเอ้ย มาหลายเทื่อหลายที่แล้ว ได้ก็เมตตาสงสารดลบันดาล ให้เข้าสามโตตรงๆ นะ สารลูกเต้าเหล่าหลาน และมาขอเพิ่งบารมี ขอมารับเอาน้ำเปล่าน้ำแดงเด้อ มื้อนี้ลูกหลานได้นำมาถวายให้ เพื่อได้ดื่มได้ นี่ก็ขอบารมีปู่ย่าดลบันดาล แต่ธูปเมื่อกี้เอามาอยู่เด้เนาะ ข้างบนครับ ข้างบน บ่ ธูปอีกนี่ ธูป เอามาใหม่กันนะ ใช่ ปักธูปปักเทียนงาม เดี๋ยวสามตัวตรงๆ เด้อ ขอที่ปู่ย่ามาดุเลยเนาะ สงสารลูกหลานเนี่ยเถาะ สงสารลูกหลาน ตาดำๆ เลยเนาะ แม่น ทั้งดำทั้ง หน้าแลหน้าดำ หน้าแลหน้าดำก็เพราะอยากได้นี่แหละ จั่งสู้แดดสู้ฝนอยู่นี่ อยากได้สามตัว ให้สบายนะเพิ่น คือเพิ่นเลยเนาะ เออ ให้ได้อยู่ ให้ทองใส่แบบบ่ขาดมือเนาะ แม่น เพราะว่าให้แต่ละหน่อย แต่ละหน่อย ให้หลายมันสิเสียไปเลย เราจะว่า เออ ถ้าได้กินอิ่ม บ่เสียดอก ก็มาหาคือเก่า มาจน บ่ได้ยังเพิ่นยังมาเนาะ ขนาดบ่ได้ก็ยังสู้มา คือปู่ย่าล่ะที่ได้บันดาลเนาะ มื้อนี้ขอสามตัวตรงๆ เด้อปู่เด้อ บ่ได้ก็ เออ ทั้งย่าทั้งปู่นั่นล่ะ ให้เกิดปาฏิหาริย์นี่ตัวเนาะ แม่น เอาสามตัวตรงๆ คือ 106 160 เนี่ย สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจะ จิตตัง อะทัง อะหัง วันทา นางพญา นางพญานาคี นาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ ทุติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นางพญานาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ ตติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นางพญาคินี ศรีปทุมมา วิสุทธิเทวี ปูเชมิ เมตตา เมตตัญจะ มหาลาโภ ปิโย นาคะ คันธะ ปริตตัง สาธุ สาธุ สาธุเด้อ ปู่ย่า ปู่ย่าศรีสุทโธ พ่อปู่ศรีสุทโธ แล้วก็แม่ย่าศรีปทุมมา ที่อยู่ตรงนี้เนาะ ณ สถานที่ตรงนี้ พร้อมทั้งเจ้าที่เจ้าทาง สิ่งศักดิ์สิทธิ์ทั้งหลาย มื้อนี้ลูกเต้าเหล่าหลาน หรือว่าผู้ข้าเองนะ พร้อมทั้งเอฟซี ก็ได้มาขอโชค ขอลาภ ขอบารมีปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา ก็ได้มาฮอดมาถึงเพื่อมาขอโชค ขอลาภ ขอบารมีปู่ จงดลบันดาล เปิดโชค เปิดทรัพย์ หนุนทรัพย์ หนุนดวง ให้ลูกเต้าเหล่าหลาน ได้มีอยู่มีกิน หรือว่าพอมีเงินมีทองเนาะ ให้ลูกเต้าเหล่าหลานไปโรงร่ำโรงเรียน เพื่อหมดหนี้หมดสิน ขอบารมีปู่นั่นล่ะ สิ่งศักดิ์สิทธิ์ดลบันดาล มื้อนี้ขอสามตัวตรงๆ เด้อปู่ย่าเอ้ย มาหลายเทื่อหลายที่แล้วก็ดลบันดาล โปรดเมตตาสงสารลูกเต้าเหล่าหลานตาดำๆ ในเถาะ เพราะว่ามันก็มาหลายรอบแล้ว ก็ขอบารมีปู่ย่า จงเปิดโชค เปิดทรัพย์ เปิดหูเปิดตา ให้แจ้งเป็นจริง ขอสามตัวตรงๆ ในงวดวันที่ 17 มีนาคมนี่ก็คือลาวพัฒนาเด้อปู่ย่าเอ้ย ไปเที่ยวฝั่งโขงฝั่งลาวว่าละ ไปชมไปเบิ่ง เพื่อไปจับใส่ให้ลูกให้หลานได้รับโชครับชัย ลาวพัฒนาข้ามโขงในวันที่ 17 มีนาคม 2568 ขอบารมีหรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่ ณ สถานที่ตรงนี้ ก็ขอจงดลบันดาล โปรดเมตตาประทานพรโชคลาภ ให้ลูกหลานได้รับโชครับชัย ได้มีอยู่มีกินเด้อ จั่งใดก็ขอบารมีสิ่งศักดิ์สิทธิ์ ผู้ฮู้แก้วตาทิพย์ ผู้ฮู้แจ้งเป็นจริง ผู้มีฤทธิ์มีเดช มีอำนาจวาสนา หรือว่าผู้ที่ฮู้แจ้งเป็นจริงล่ะ ในโลกมนุษย์ โลกภายนอกภายในเนาะ ก็จั่งใดก็ขอบารมีปู่ย่าน่ะ จั่งใดมื้อนี้ก็เป็นสามสี่เทื่อนี่แล้ว ก็ขอจงดลบันดาลสามตัวตรงๆ เด้อปู่ย่า อย่าให้ขึ้นให้ลง อย่าให้ตรงๆ อย่าให้ขึ้นอย่าให้ลง แต่ว่าลูกเต้าเหล่าหลานก็บ่ได้เด้ คันขึ้นๆ ลงๆ ลูกหลานมันก็รับบ่ถืกดอก ปู่ย่าเอ้ย จั่งใดก็โง่เนาะ เรียนบ่จบคือว่าล่ะ ปู่ย่าบัดนี้ สาธุ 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 ทานิมิตตัง ปฏิมานาหัง พุทโธ นะโมพุทธายะ ทุติยัมปิ พุทธานิมิตตัง ปฏิมานะอะระหัง พุทโธ นะโมพุทธายะ ตติยัมปิ พุทธานิมิตตัง ปฏิมานะอะระหัง พุทโธ นะโมพุทธายะ สาธุเด้อปู่ย่า พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา หรือว่าพ่อแก้วแม่แก้ว หรือสิ่งศักดิ์สิทธิ์ที่อยู่ ณ สถานที่ตรงนี้ก็ดี ผู้ข้าขออนุญาต บาทคำเด้อ มาขอโชคขอลาภนำมื้อนี้ก็อย่าถือว่าลูกเต้าหลานมารบกวนเด้อ มาขอเพิ่งบารมี มาขอความดีความงาม จากปู่จากย่า ผู้มีฤทธิ์มีเดช ผู้ฮู้แจ้งเป็นจริง ก็ขอจงดลบันดาล ให้ฮู้เห็นในธูปเสี่ยงทายเล่มนี้ หรือว่าธูปมงคลเด้อ ปู่ย่าเอ้ย สิให้ตัวใดก็ขอสามตัวตรงๆ ขอให้แตกสามตัวนี่แหละ ในวันที่ 17 มีนาคม 2568 นี่ คือลาวพัฒนาข้ามโขง 2 ทุ่มครึ่ง ปู่ย่าก็ไปเบิ่งไปเหลียวให้ลูกเต้าหลานได้รับโชครับชัย ได้มีอยู่มีกินเด้อ ปู่ย่าเอ้ย สาธุ ขอเพิ่งบารมีปู่ อ้าว ลองธูปเสี่ยงทายเบิ่งนี่ล่ะ คันให้ตัวใดก็เห็น ให้ฮู้เห็นในนี่ล่ะ โอ้ย สาธุเด้อ ปู่ย่าเอ้ย ไหนก็ดลบันดาลเลยเด้อ โชคลาภ เออ ย้อนบ่มีอยู่ เอา มีกินแล้วล่ะ หันมาฝั่งนี้ไง ก่อนเราจะไปลุ้นเลขธูปเนาะ เราให้พ่อเดือนพูด ความรู้สึก ความรู้สึกนะ นี่แล้วก็หลังจากหวยออก รู้สึกว่าสิได้อยู่เลย สิได้อีกอยู่นี่ มื้ออื่นนี่ รัฐบาลไทยยังว่าสิได้อยู่เลย โอ้ย อย่าทันไปว่ารัฐบาลไทยแหม เออ แต่ลาวนี่ งวดนี้คันได้ก็ได้สามตัวเลย โอ้ ปู่ย่าเพิ่นให้อยู่ดอกเกิน พ่อเดือน สามตัวเลย มั่นใจครับพี่น้องครับ เออ สามตัว หลังจาก แตกสามตัวละ งวดเมื่อกี้พ่อเดือนจุดได้ 867 867 มัน พลาดแต้มเดียวเนาะ มันออก 77 เนาะ ออก 77 โอ้ย พี่น้องครับ โอ้ย ถ้าออก 76 67 นี่เต็มลำมาเนี่ย โอ้ย คันออก 76 67 ก็คือถืกหมดแล้วเนาะ มื้อวาน มื้อคืนนี่ คือหมดโนนบ้านเนาะ หมดโนนบ้านยังว่า ไผก็ ครับ ไปซื้อเนาะ เอาก็มาตามกันต่อ ตามกันต่อวันที่ 17 นะ 17 นะครับ ลาว พี่น้องครับ พัฒนาข้ามโขง แต่ว่าตอนนี้โผล่มาแล้วสี่ เนาะ ขอปู่ย่าจงดลบันดาลสามตัวนี่เด้อ มื้อนี้แตก ครับ สามตัวให้แหน่ ครับ แต่ว่า เดี๋ยวก่อนเฮาสิดูตัวเลข พ่อเดือน ถูกเข้าไปเซียมซีนะ เซียมซี เซียมซีได้บ่ เออ ก็ว่าสิขอเสี่ยง สองตัวเนาะ เออ เสี่ยงเซียมซีสองตัว สองตัวเนาะ อุปกรณ์อยู่ข้างหลังเลย คุณพ่อเดือน หยิบอะไร สิ มา สิเสี่ยงไปเลยบ่ หรือ แม่น เสี่ยงไปเลยครับ เสี่ยงไปเลยเนาะ พร้อมๆ กันไปเลยเนาะ เออ เอา กล่าวขอไปเลย คือมันแตกข้างนี้เนาะ บ่เป็นหยัง สาธุ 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 ปู่ย่า พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา พ่อแก้วแม่แก้วเด้อ มื้อนี้ลูกหลานก็สิขอเสี่ยงทาย เสี่ยงเลขท้ายสองตัวเนาะ ก็ขอเสี่ยงเซียมซี เพื่อจะเป็นแนวทางให้เอฟซี หรือว่าขอโชค ขอลาภ ขอบารมีปู่ย่าจง สิให้ตัวใด เลขมันสิออกตัวใดก็ขอให้กระโดดออกมาให้ฮู้ให้เห็น ฮู้แจ้งเป็นจริงเลยเด้อ ปู่ย่าเอ้ย ก็ถือว่าเป็นครั้งแรกที่มาขอปู่ย่า เพื่อเสี่ยงทายเบิ่งว่าสิได้ตัวใด ก็ขอให้ปู่ย่าจงจับออกให้ฮู้ให้เห็น สาธุ สาธุ บารมีสิ่งศักดิ์สิทธิ์ดลบันดาล เออ เอาเสี่ยง ให้กระโดดออกมาสามตัว กระโดดออกมาเลยนะเนาะ เอาสองตัวเนาะ เลขล่างเนาะ ถ้ามันออกมาสามก็นั่น เอาละ สามเลยนะ เดี๋ยวบ้าน ว้าว ยังคือออก นี่ครับพี่น้องครับ คือออกพร้อมกันเลยบัดนี้ คือออกพร้อมกันเลยบัดนี้ เอ้า เนาะ 11 อิหยัง 11 กับ 10 มันน่ะ ฮะ 11 กับ 10 11 11 ก็ออกไปแล้ว เออ 11 ออกเมื่อคืน หนึ่งคืนออก 11 แล้วเนาะ เข้า 10 ครับพี่น้องครับ มันจะออก 11 อีกบ่ เอาย้ำกันไงเนี่ย บอส ตัวเลขนะ ตัวเลขนะ มันคือเขียน 11 เอาหมดแล้วเนาะ ได้ 11 กับ 10 เนาะ 11 กับ 10 เนาะ นี่นะตัวเลข เข้ามาใกล้ๆ ที่ออกมาพร้อมกันนี่เนาะ 11 กับ 10 ครับพี่น้องครับ ชัดเจน 10 กับ 11 เนาะ 10 กับ 11 ที่เสี่ยงทาย เสี่ยงเซียมซีเนาะ ปู่ย่า 10 ครับ 11 ครับพี่น้องครับ เดี๋ยวเข้าไปลุ้นเลขธูปด้วยกันครับพี่น้องครับ พี่น้องครับ ลุ้นไปด้วยกันครับพี่น้องครับ ตัวแรกได้ 4 ครับพี่น้อง ตัวที่สองน่ะที่ 7 คนนี้ 7 นี้ยังอีหลีตัวนี่ เนาะ พ่อเดือน งวดใดงวดนั้นเนาะ เทื่อใดเทื่อนั้น แม่น 7 คืออยู่ตลอด พ่อเดือนว่าก่อนที่ตัวเลขสิโผล่ออกมาตัวที่สามนี่ พ่อเดือนมักตัวใดในใจเนี่ย ไหน ตัวสุดท้ายนี่นะ ครับ ก็คันตามความมักความฝันก็ว่าเป็น 2 แล้ว ว่าเป็น 2 มันจะแม่นบ่ เมื่อคืนฝันดีบ่ เมื่อคืน เมื่อคืนฝันบ่ เมื่อคืน คือจังได๋ ก่อนสิมาจุดธูปนี่ ฝันอยู่ แต่ว่าจักฝันไปได้ แต่ว่าจักไปไสดอก กับเฒ่ายายในบ้าน ครับ ว่าเพิ่นให้เงิน โอ้ ว่าเฒ่ายายเนี่ยเอาเงินให้ เป็นเงินเหรียญดอก แต่ว่าจักบาทก็บ่ฮู้ บ่ได้นับเนาะ แต่ว่าเป็นเงินเหรียญ เป็นเงินเหรียญเมื่อคืน ธูปทำไมมันไม่เป็นอย่างนั้น มันไม่เต็ม ตัวเลขขาดอีกแล้ว ขาดครึ่งตอนอีกแล้ว โอ้ย แต่ปริศนาเนาะ ย่าเอ้ย เห็นชัดๆ นะย่าเอ้ย มันเห็นชัดๆ ทำไมมันก็จิ้มเดียว ให้แจ้งๆ 472 แม่นบ่น้อ แต่ว่ามันสองอะ มันสิมาให้บ่สอง รอลุ้นเนาะ ชาวบ้านว่าไงครับ อะไรก็ไม่รู้ ไม่รู้เลย ยังไม่มีหมด ที่สามมันไม่สามหรือว่ายังไง ไม่น่าใช่ มันก็หายยังอยู่ดอน ย่าบ่ใหญ่นะ ย่าเอ้ย ย่า เป็นหยังน้อบัดนี้ น้อยๆ นะ ย่านี่เนาะ นี่ยังน้อยๆ นะ มันเครื่องไม้ แล้วก็ปิดแล้วก็เปิดเลย ตัวที่สองนี่ขาดวิตามินครับ ตัวนี้ขาดวิตามิน ขาดสารอาหาร ขาดสารอาหาร โอ้ เราบ่ได้มา บ่สมบูรณ์ ถวายย่าเราบ่บังบ่ หรือยังไง เนาะ เราให้ซ้ำน้อยๆ นี่ สามเลย น่าจะเป็นสาม เพราะว่ามันเห็นหัวมันโค้งเห็นไหม นั่นไงโค้งอ่ะ มาอย่างเงี้ย ตัวที่สามบ่ เออ แต่ตรงนี้มันหายไง ตรงโค้งมันหาย สาม แม่นบ่ แม่น อุ้ย แม่น มันหมดก่อน พ่อเดือนบอกว่าสองเนาะ ว่าสองมันบ่มาดอก คือมัน แต่ว่ามักสองอะนะ มักสอง เออ มักสอง มันจะเป็นเจ็ดอีกบ่ เข้าสามตัวตรงๆ นี้นะปู่เนาะ 43 แล้วนะ อยากเบิ่งหนังก็สิได้เบิ่งด้วยเนาะ ครับ โอ้ สามตัวตรงๆ สามตัว นี่ ตรงๆ นี่ก็ได้เบิ่งเลยแล้วหนังเนาะ แม่นครับ โอ้ย ปาฏิหาริย์ในเถาะปู่ย่าเอ้ย แสดงปาฏิหาริย์ในหูเห็นให้ได้ เอฟซีเพิ่นได้ เป็น 41 บ่ เอาเบิ่งเลย อ้าว มันคือเสียไปอีกแล้วนะ น่าจะเป็นเลขสามแล้วเนาะ สามเลย แต่เพิ่นให้พอชัดเจนไหม สาม สามตรงโค้ง มัน สามโค้ง มันสามโค้งอยู่ เออ 343 สี่ 43 บ่ นี่แล้ว 431 นี่จังเลยที เนาะ ตัวเดียวกันแล้ว 431 บ่แล้วแม่นบ่ ห้า อาจจะเป็น ยัง ห้า มันเป็นหัวหน้า โอ้ ใกล้สิหมดแล้วล่ะนะ ใกล้สิหมด สาม สี่ ห้า บ่แน่แล้ว บ่แน่เนาะ สาม ตัวที่สองสามนะคะ ตัวที่สามน่าจะเป็นห้า 435 435 35 นี่สวยนะ แม่น 35 เดี๋ยวเราจะตำไทยไปก่อนมื้อเนาะ เออ ตำไทยไปก่อนก็ได้ มื้ออื่นเนาะ ค่อยลวงไปลาวเนาะ เออ ถ้าบ่ออกไทยก็ อาจจะโชคของเด้งนะ ได้ค่ารถ ได้ค่ารถ ได้ค่ารถไปลาว ไปตำลาว เนาะ แม่น ต้องลองเบิ่งก่อนล่ะ มื้ออื่น ไปไทยก่อนจัก 5 บาท 10 บาท กระดาษ ก็กระดาษมา โอ้ย กระดาษโป่งไว้อยู่โต๊ะพุ่น กระดาษ งามไหมพ่อเดือน อยู่ด้วยกันแหละ โอ้ สาม สี่ ห้า หาอีหลีเว้ย แม่นแม่น ล่ะ ตัวนั้น แต่ว่าตัวกลางนี่มันเป็นเลขหยัง สาม เลขสามชัดเจน สามเนาะ ตัวนี้ สาม เออ เอาจาก ตัวนี้บ่แตกบ่หยังก็ถือว่า ปู่จะให้ตรงๆ เต็มๆ ชัดเจน แม่น ชัดเจนเลย ต้องเลย แต่มี เป็นปริศนา มี เป็นหยังเนาะ มี ปริศนาเล็กน้อยอยู่ตรงกลาง เป็นเจ็ด ใช่ไหม เจ็ดก็ได้ สามก็ได้ แล้วแต่คนมองเนาะ แล้วแต่คนมองเนาะ แม่น ไผมันมันละ แม่น บุญไผบุญมันคือว่าล่ะ เดี๋ยวให้พ่อเดือน บุญน้อย เขียน บุญหลายเนาะ ก็แล้วแต่ เลขห้าคือชัดเด้อ ตัวบักใหญ่หนึ่ง โอ้ ใหญ่กว่าหมู่กว่าพวกเลย มันเรานึกว่าเอียงเนาะนี่ สามตัวน้อย เฮ็ดงานจังซี่เขียนบ่ได้บรรจงบรรเจิงมันดอก กะเอาซื่อ ลาวพัฒนา คนเมียหลาย เฮ้ จะหาเว้าเรื่อยๆ ไปจักแม่นจักบ่ อยู่คนเดียวนี่ตั้งแต่มื้อเกิด อ้าว ครับพี่น้องครับ สรุปแล้ว 435 ครับพี่น้องครับ สี่ 35 5 ชัดเจนเนาะ ครับพี่น้องครับ ให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับพี่น้องครับ ให้พ่อเดือนสรุป ครับเนาะ มื้อนี้ก็ได้มาจุดธูปขอแม่ย่าศรีปทุมมา มาเที่ยวก่อนนะ ขอปู่ศรีสุโธ มามื้อนี้ก็เลยได้ขอย่าบัดนี้ลองเบิ่ง ขอย่าเลยเนาะ เปลี่ยนเนาะ เออ เปลี่ยนเบิ่ง เพื่อย่าเพิ่นดลบันดาลให้ หรือว่าให้แนวทาง หรือว่าให้โชคลาภกับลูกกับหลาน กับเอฟซีเนาะ ก็ได้ตัวเลข 435 435 เนาะ จุดธูปมงคลน่ะ ขอปู่ขอย่าศรีปทุมมา ได้ตัวเลข 435 ตัดให้ 43 แล้วก็ 45 35 ก็มีแค่นี้เนาะ สามหางนี่แหละ ตัดออกไปแล้ว ก็ เซียมซี ส่วนเลขสองตัวเนาะ เพราะว่าสองตัวล่างนี่ก็คือเสี่ยงเซียมซีเบิ่งกับย่าศรีปทุมมานั่นแหละ ก็ได้ 10 กับ 11 ครับ เพราะว่ามันออกสองตัวเลยพร้อมกันเลยนะ ครับ พอมันจะเป็นตัวเลขก็คือ 10 กับ 11 พ่อเดือนชอบตัวไหนมากที่สุด เอาเลขตัวเซียมซีหรือเลขตัวนี้ เลขธูปเหรอครับผม เลขธูปตัวนี้เลย มากตัวนี้แล้ว มัก 4334 เนาะ 4334 นี่ ครับพี่น้อง ครับ เอฟซีมักคือพ่อเดือนก็จัดไป เออ ก็แล้วแต่เนาะ มักตัวใดก็จัดไป ก็ ครับ บ่ได้ว่ากัน ก็ถือว่าความเชื่อของแต่ละคนคือว่าล่ะ ให้พ่อเดือนให้พรเอฟซีนะครับผม เนาะ ก็ขอสวัสดีเนาะ ที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย แสงทองพารวย คนเก่าคนเดิมนั่นล่ะ ครับ ก็เคยมาติดตามให้กำลังใจกันมาโดยตลอดเนาะ ก็บ่ถิ่มบ่ปะ มื้อนี้ก็พร้อมทั้งเอฟซีผู้ที่ติดตามช่องทั้งสามช่องนั่นล่ะ ผมเองก็บ่มีหยังมากมาย ก็คือได้มาขอโชคลาภหรือว่าหาแนวทางให้ ครับ เอฟซีได้ลองไปเสี่ยงโชค เป็นลาวพัฒนา ในวันที่ 17 มีนาคม 2568 นี่ ผมเองก็ขอภาวนาสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ หรือว่าพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา ตลอดทั้งเจ้าที่เจ้าทางหรือสิ่งศักดิ์สิทธิ์ที่อยู่บริเวณนี้ก็ดี จงนำไปดลบันดาลเด้อ ให้เอฟซีเพิ่นได้รับโชครับชัย หรือว่าได้มีอยู่มีกินเนาะ ก็ปู่ย่าจงดลบันดาลไปคุ้มครองปกปักรักษา เพิ่นเฮ็ดธุรกิจหยังก็ขอให้เพิ่นเจริญเจริญรุ่งเรืองยิ่งๆ ขึ้นไป ขอให้เพิ่นมีแต่ความสุขความเจริญ ขอให้เอฟซีทุกท่านคิดสิ่งใดก็ขอให้ได้สิ่งนั้นเนาะ สมความมุ่งมาดปรารถนา ครับผม ผมเองก็ขออ้างอิงคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ดลบันดาลประทานพรโชคลาภให้ครับเอฟซีทุกท่านทุกคนเนาะ ก็ขอภาวนาสิ่งศักดิ์สิทธิ์ ขอสวัสดีเนาะ สาธุ ครับผม สาธุ ที่นี่วิถีชาวบ้านแล้วก็เรียบง่าย แล้วก็แสงทองพารวย ก็ต้องขอบคุณพ่อเดือนนะครับ ที่มาให้แนวทางนะครับ พี่น้องครับ เฮาก็บ่ฮู้ว่าเลขสิออกตัวใด แต่ครับ แม่น ครับ เป็นแค่แนวทางเนาะ เป็นแนวทาง โปรดใช้วิจารณญาณในการรับชม แม่น และที่ขาดบ่ได้คือเอฟซีนะครับ พี่น้องครับ ที่มากดไลค์ ฝากกดแชร์ กดหยัง กดไลค์ กดแชร์ ขอบคุณเพิ่น กดติดตาม หลายๆ เลย กดกระดิ่งให้ ครับ จะได้ค่อยๆ กำลังใจ เข้าสามตัวตรงๆ เด้อ ทั้งสามช่อง ฟังไปเด้อพี่น้องเอ้ย สวัสดีครับ ครับ สวัสดีครับ สวัสดีครับ